폐 건강에 도움이 되는 음식 보리. 보리는 섬유질이 풍부하여 폐 기능 보호 효과가 있습니다. 고섬유질 식단은 폐 관련 질병으로 인한 사망 위험을 줄일 수 있습니다. 멸치. 멸치에는 오메가3 지방산이 풍부하며 천식과 같은 염증성 폐 질환 개선에 도움이 됩니다. 코코아. 코코아와 다크 초콜릿에 함유된 플라보노이드와 테오브로민은 기도를 이완시켜 폐 건강에 도움이 됩니다. 비트. 비트는 질산염이 풍부하여 혈관을 이완시키고 혈압을 낮추며 산소 흡수를 최적화하는 데 도움이 됩니다. 고추. 고추는 비타민C의 풍부한 공급원이며 담배를 피우는 사람들에게 특히 중요합니다. 비타민C는 담배 연기가 미치는 악영향을 중화하는 데 도움이 됩니다. 호박. 호박에는 다양한 폐 건강을 촉진하는 식물 화합물이 포함되어 있습니다. 특히 베타카로틴, 루테인, 제아잔틴이 풍부합니다.